މިގޮތުން އައިސްފަވާ ހަގީގީ ވާހަކައެއްގަ ވޭ. ދަރިޔަކު، ކުޑަ ދަރިފުޅަކު، އޭނަގެ މަންމަޔާއެކު ސްކޫލަށް ދޭ. އޭނަގެ މަންމަގެ އެއް ލޮލެއް ނުހުރޭ. މިކަމާ ހުރެ ދަރިފުޅު ވަރަށް މަންމަޔާއެކު ސްކޫލަށް ދާން ވަރަށް ލަދުގަނޭ. އެއީ އެހެން ކުދިންގެ މަންމަގެ ދެލޯ ހުންނައިރުގަ އޭނަގެ މަންމަގެ ދެލޯ ހަމައެއް ނުހުންނާތީ. އެކަމަށްޓަކާ މަންމަ ދެކެ ވަރަށް ނަފްރަތްތެރި ކުރޭ. މަންމައަށް އެކަން އެނގޭ. އެހެން ނަމަވެސް މަންމަގެ ވާޖިބު މަންމަ އަދާކުރަމުން ގެންދިޔަ. ދަރިފުޅު ސްކޫލަށް ކޮންމެ ދުވަހު ގޮވައިގެން ގޮސް ދަރިފުޅު ބަލާ ބޮޑުކުރުމަށް ފަހުގަ އެ ދަރިފުޅު މަތީ ތަޢުލީމު ޙާޞިލު ކުރުމަށްޓަކާ ބޭރަށް އެހެން ގައުމަކަށް ފުރައިގެން ދިޔަ. ފުރައިގެން ގޮސް ދުވަސްތައް ވޭތުކުރުމަށް ފަހުގަ ދަރިފުޅު މީހަކާ އިނދެ ކައިވެނިކޮށް އެހެން ގައުމެއްގަ ދަރިފުޅުގެ ދިރިއުޅުން ފަށައިފި. މަންމަ އެކަނިވެރި ޙާލުގަ މަންމަގެ ގައުމުގަ އެކަނިވެރިކަމާއެކު އުޅެމުންދޭ. މި ދަރިފުޅު މަންމައަށް ވަރަށް ނަފްރަތްތެރި ކުރޭ. އެހެން ނަމަވެސް، މަންމައެއްގެ ހައިސިއްޔަތުން މަންމަގެ ހިތުގަ އެ ދަރިފުޅަށް އޮތް އޯގާތެރިކަމަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އަދި ކިއެއްތަ ދުރުގަ ހުރި ވަރަކަށް އެ ދަރިފުޅާ ބައްދަލުވުމުގެ ޝައުގު މަންމަގެ ހިތުގަ އުތުރި އަރަމުންދޭ. މަންމަ ނިންމީ އެ ދަރިފުޅު ހުރި ގައުމަށް ޒިޔާރަތްކުރަން، ދަރިފުޅަށް ޒިޔާރަތްކުރަން. މަންމަ ދަތުރުކޮށްފަ ދަރިފުޅު ގާތަށް ދިޔަ. ދިޔައިރު އެ ދަރިފުޅު މީހަކާ އިނދެގެން ދަރިފުޅަށް ދަރިން ލިބިފަ ތިބި. އޭގެ މާނަޔަކީ މިހާރު މާމަ ދަރިން އެބަ ތިއްބޭ. ދެ ލޯބި މިތާ އެބަ ޖަމާވޭ. އުފަން ދަރިން ދެކެ ވާ ލޯތްބާ ހަމަ އެއާއެކު މާމަ ދަރިން ދެކެ ވާ ލޯބި. އެ ދަރިފުޅު ގޭދޮރަށް ގޮސް، ގޭ ދޮރުމައްޗަށް އެރުމުން، ދޮރުގަ ޓަކިދިނުމުން ބަލާލިއިރުގަ، އެ ކުދިންނަކަށް އެއީ ކާކުކަމެއް ނޭނގެ. އެހެން ނަމަވެސް، އެ ފިރިހެން ކުއްޖާއަށް އެބަ އެނގޭ އެ ކުއްޖާގެ މަންމަކަން. މި ވަގުތުގަ ވެސް އިޙްސާންތެރިކަމެއް ނޫން އިސްކުރީކީ. އެހެން ނަމަވެސް، މަންމަ ދެކެ ވެފަ އޮތް ފޫހި އަނެއްކާވެސް އޭނަގެ ހިތުގަ އުތުރި އަރަން ފެށި. އޭނަ ބުނަނީ ދަރިން ކާރީގަ ދަރިންނޭވެ އެއީ ސަލާންޖަހާ މީހެކޭ. އޭނަ ކޮންމެސް އެއްޗެއް ދޭށޭ. އޭނަ އެނގޭ އޭނަގެ މަންމަކަން. އެކަމަ ދަރިންނަކަށް ނޭނގެ އެމީހުންގެ މާމަކަމެއް. އަދި އަނބިމީހާއަކަސް ނޭނގެ އެއީ ފިރިމީހާގެ މަންމަކަމެއް. ދަރިފުޅު މިގޮތަށް މި ޢަމަލު ކުރަނީ. ކޮންމެސް އެއްޗެއް ދޭށޭ، އޭރުން އޭނަ ހިނގައިދާނެ. ކޮންމެއަކަސް އެއީ ސަލާން ޖަހަން އައި މީހެއް ނޫން. އޭނަ އައީ ދަރިފުޅާ ބައްދަލު ކުރަން. އެ ދޮރު އޭނަ ކުރިމަތީގަ ބަންދުވި. މާޔޫސްވެ، ލޮލުން ކަރުނަ އަޅަމުން އޭނަ އެނބުރި އޭނަގެ ވަޠަނަށް އައި، ގައުމަށް އައި. ދަރިފުޅާ ބައްދަލެއް ނުވެ، ދަރިފުޅުގެ ފަރާތުން ލިބެންޖެހޭ އިޙްސާންތެރިކަމެއް ނުލިބި. އެއަށްފަހުގަ އެނބުރި ރަށަށް އައިސް، ދުވަސްކޮޅަކު ރަށުގަ ވޭތުކުރުމަށްފަހު މަންމަ ދުނިޔެ ދޫކޮށްފި. އެހެން ނަމަވެސް، މަންމަ ދުނިޔެ ދޫކުރުމުން ކުރީގަ ދަރިފުޅަށް ދޭންޖެހޭ މެސެޖެއް މަންމަ ސިޓީއެއްގެ ސިފައިގަ ލިޔެފަ އޮތް. ދަރިފުޅުގެ ޙަޔާތް މިގޮތަށް ވޭތުކުރަމުން ގޮސް ދުވަސްގަނޑަކަށް ފަހު، މަންމަޔާ ބައްދަލު ކުރުމުގެ ވިސްނުން އޭނަގެ ހިތަށްވެސް އައިސް. އެއަށްފަހުގަ އޭނަ އެނބުރި ގައުމަށް އައިސް، އޭނަގެ މަންމަގެ އަސަރެއް ވޭތޯ އަވަށްޓެރިންގެ ކައިރިއަށް ޒިޔާރަތްކުރި. އެ ކުރީގަ މަންމަގެ ގެޔަށް ދިޔައިރު މަންމައެއް ގެޔަކު ނެތް. ގެ ހުރީ ފަޅުވެފަ. އެއްވެސް މީހަކު ގޭގަ ނެތް. އަވަށްޓެރިން ކައިރިއަށް ޒިޔާރަތް ކުރުމުން އޭނަ މި އެނގުނީ އޭނަގެ މަންމަ ދުނިޔެ ދޫކޮށްފިކަން. އެހެން ނަމަވެސް، މަންމަ ދީފައި ސިޓީއެއް އޮތް. މަންމަގެ ސިޓީ އޭނަ ކީ. އެ ސިޓީގަ މަންމަ ލިޔެފައިވަނީ ލޯބިވާ ދަރިފުޅާއޭ. މަންމަޔަށް ދަރިފުޅު މަންމަ ދެކެ ނަފުރަތްތެރި ކުރާކަން އެނގޭ. މަންމަ ދެކެ ފޫހިވާކަން ވެސް އެނގޭ. އަދި ފޫހިވަނީ މަންމަގެ އެއް ލޯ ނެތީމާކަން ވެސް މަންމަޔަށް އެނގޭ. އެހެން ނަމަވެސް އަޑުއަހާށި. ދަރިފުޅަކީ ދުނިޔެއަށް އައިއިރުގަ ދެލޯ ހަމަޔަށް ހުރި މީހެއް ނޫނޭ. ދަރިފުޅުގެ އެއް ލޯ މަދޭ. މަންމަ އެ ލޮލަށް ފަރުވާ ކުރުމަށްޓަކާ ކުރި މަސައްކަތުން މަންމަޔަށް އެނގުނީ، ޑޮކްޓަރުގެ ލަފަޔާ އެއްކޮށް މަންމަޔަށް އެނގުނީ، މަންމަގެ އެއް ލޯ ނަގައިފިކަމުގަ ވާނަމަ، ދަރިފުޅުގެ ދެލޮލަށް ފެނުން ލިބޭނެ ކަމެއް. އެހެންވީމަ، މަންމަގެ އެއް ލޯ ނެތީ އެ މަންމަގެ އެއް ލޯ ދަރިފުޅަށް ދިނީމޭ. ދަރިފުޅުގެ ދެލޯ ތިހެރީ މަންމަގެ އެއް ލޯ ނަގާފަ ދިނީމައޭ. އެހެނަސް، މިއަދު އެ ދަރިފުޅު ބޭނުން ވެއްޖެ އެ ލޮލުގެ ބަދަލުގަ އަދި ކިއެއްތަ، މަންމަ އެ ދަރިފުޅަށް ވީ އިޙްސާންތެރިކަމުގެ ބަދަލުގަ އެ މަންމަގެ ގާގަ ފިރުމަށް. މަންމައަށް އޯގާތެރިވާން. މިއަދު ހަގީގަތް ހާމަވެއްޖެ. އެހެން ނަމަވެސް، ވަގުތު ފާއިތުވެއްޖެ. މަންމަ އޮތީ ކަށްވަޅުގަ. އެދުވަހު އޭނާ ބޭނުންވި މަންމަ ނަގާގެން މަންމަ ގާގަ ފިރުމަށް. އެހެން ނަމަވެސް ވަގުތު މާ ފަސްވެއްޖެ.